హలో, హాయ్, నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ లాహారిశ్రీనివాస్. అందరూ అయితే ఎలా ఉన్నారు? సో ఈరోజు అనదర్ డే వ్లాగ్తో మీ ముందుకైతే వచ్చేసాను. ఇక్కడ వచ్చేసి ఏంటంటే మనం దేవుడు రూమ్ క్లీన్ చేసిన క్లాత్స్ ఉంటాయి కదా, అవి హాట్ వాటర్లో వేసి పెట్టానమాట. వాటికి ఎక్కువ జిడ్డు ఉంటాయి కదా, అండ్ కుంకుమ పసుపు మనం చేతికి తుడుచుకున్నవి అన్నీ చాలా ఎక్కువగా ఉంటాయి. అవి అంత ఈజీగా పోవు కాబట్టి జిడ్డు మరకలన్నీ కొంచెం హాట్ వాటర్లో సర్ఫ్ వేసి ఆ క్లాత్స్ని అయితే కొద్దిసేపు నానబెడతాను. ఆ తర్వాత వాటిని మనం వాష్ చేసుకుంటే కొంచెం త్వరగా పోతుందన్నమాట. మనం కిచెన్ క్లాత్స్ కూడా కొంచెం వేడి నీళ్ళల్లో ఇలా నానబెట్టి పెట్టుకుంటే కొంచెం ఆ జిడ్డు అనేది త్వరగా పోతుందన్నమాట. సో దేవుడి క్లాత్స్ అయితే నేను ఎప్పుడు ఇలాగే క్లీన్ చేస్తాను. మార్నింగ్ పెట్టిపోయిన మూవీ అనమాట. అన్నీ మంచి చేయకున్నాములే మూవీ ప్రైమ్లో వచ్చిందన్నాను కదా. సో మార్నింగ్ పెట్టిపోయినది నేను ఇంకా హాఫ్ అన్ వరకు చూస్తున్నా. ఒక్కోసారి కొన్ని మూవీస్ అయితే 2 days 3 days 1 week వరకు కూడా చూస్తూనే ఉంటా. కొద్దిసేపు చూస్తానే ఏదో ఒక పనిలో పడి మళ్ళీ దాన్ని ఎప్పుడో చూస్తాను. ఇంకా ఇప్పుడు పని అంతా అయిపోయింది, ఇంకా లంచ్ చేస్తూ మూవీ అయితే చూద్దాం అనుకుంటున్నా. ఇంకా తర్వాత కొంచెం వీడియోస్ అయితే అప్లోడ్ చేయాలి, చాలా గ్యాప్ వచ్చింది కదా. ఈరోజైనా ఒక వీడియో అయితే అప్లోడ్ చేద్దాం అనుకుంటున్నాను, చేద్దామని ఇంకా ప్లేట్లో పెట్టుకున్నాను అన్నం. మార్నింగ్ బీన్స్ కర్రీ చేశాను. సో ఏదైనా నంచుకోవడానికి ఉంటే బాగుండు అనిపించి ఈ అప్పడాలు అయితే గుర్తొచ్చినాయి. ఇవి కొని చాలా డేస్ అయింది, లోపల ఉండి గుర్తులేవన్నమాట. ఈరోజు ఎట్టెట్నో గుర్తొచ్చినాయి. సో ఇవైతే ఇప్పుడు ఫ్రై చేద్దాం. ఇవి డీప్ ఫ్రై చేయాల్సిన అవసరం లేదనమాట. గ్యాస్ మీద ఊరికే మనం రోస్ట్ చేసుకుంటే సరిపోతుంది, డ్రై రోస్ట్, ఆయిల్ అవసరం లేదు. పంజాబీ మసాలా పాపడ్ అంట. సో ఇలా ఊరికే నిప్పుల మీద పెట్టి కాల్చుకోవచ్చు. చూడండి రోస్ట్ అవుతుంది కదా. హై ఫ్లేమ్ పెడితే త్వరగా మాడిపోతుంది. కొంచెం ఇలా సిమ్లో పెట్టలేదు, హైలో పెట్టలేదు, కొంచెం మీడియంలో పెట్టి కాలుస్తున్నా. అంటుకుంటుంది ఇదైతే మధ్యలో. సో ఇంతే, అయిపోయింది చూడండి. ఇంకొద్దిసేపు ఉంటే ఇంకా గట్టిగా క్రిస్పీగా అయిపోతుంది. ఇప్పుడే కదా తీసింది, సో అందుకు కొంచెం సాఫ్ట్గా ఉంది. చూడండి అప్పుడే ఎంత క్రిస్పీగా వచ్చిందో. డీప్ ఫ్రై ఇష్టం లేని వాళ్ళు ఇలా చేసుకొని తినవచ్చు. సో ఇది నా లంచ్. లంచ్ చేశాక నాకు ఎందుకో చాలా స్వీట్ క్రేవింగ్స్ వస్తుంటాయి. ఇప్పుడే కాదు, చాలా డేస్ నుంచి ఇలానే ఉందన్నమాట. ఇంట్లో ఏవైనా ఉంటే తింటాను. ఇంకా ఆ రోజు స్వీట్ ఐటమ్స్ ఏమీ లేవు, అందుకు యాపిల్ అయితే కట్ చేసుకొని తింటున్నాను. ఐఎఫ్బి వాషింగ్ మిషన్ క్లీనింగ్ అయితే చేస్తున్నాను అనమాట. ఇది వచ్చేసి డీస్కేలింగ్ పౌడర్. మనము 30 వాషెస్ తర్వాత ఈ డీస్కేలింగ్ పౌడర్ వేసి క్లీన్ చేసుకోవాలన్నమాట. ఇది వచ్చేసి ఐఎఫ్బి స్టోర్స్లో ఒకటే దొరుకుతుంది. మాది ఐఎఫ్బి కాబట్టి నేను ఐఎఫ్బిది యూజ్ చేస్తున్నాను. మీది ఏ కంపెనీనో ఆ కంపెనీది యూజ్ చేసుకోవచ్చు అనమాట. ఇది 200 రూపీస్ 1 టైంకి వస్తుంది అనమాట, అంతే. దీన్ని కట్ చేసి ఇక్కడ మనం డిటర్జెంట్ వేస్తాం కదా, అక్కడ కొద్దిగా లోపల డ్రమ్ ఉంటుంది కదా, అక్కడ కొద్దిగా వేసి ఎక్కువసేపు లాంగెస్ట్ టైం దేనికి ఉంటుందో ఆ ప్రోగ్రామ్ అయితే మనం ఇచ్చేసుకోవాలి. ఇక్కడ కొద్దిగా వేస్తున్న పైన, ఇక్కడ డిటర్జెంట్ వేస్తాం కదా, అండ్ మిగిలినది వచ్చేసి లోపల వేసుకుందాం. ఒక ప్యాకెట్ మొత్తం అయితే వేసేసాను, ఏమీ మిగలలేదు. మామూలుగా అయితే ఎక్స్ప్రెస్ వాష్లో ఉంది, డైలీ నేను ఎక్స్ప్రెస్సే పెడతానమాట. మిగతావన్నీ కొంచెం ఎక్కువ టైం ఉంటుంది కదా, రెగ్యులర్గా డైలీ వాష్ చేసేదానికి అంత టైం ఎందుకని ఎక్స్ప్రెస్ వాష్ పెట్టేస్తా. జస్ట్ 30 minutes అనమాట. ఇప్పుడు హైయెస్ట్ ప్రోగ్రామ్ ఏది ఉందో అదైతే పెడుతున్నా. కాటన్ ఎకో ప్లస్ ఇదైతే ఎంతసేపు ఉంది, 1000 RPM, 2 hours 9 minutes ఉందన్నమాట. ఇదైతే పెట్టేస్తున్నా. టెంపరేచర్ అయితే 40 60, కోల్డ్ కావాలంటే కోల్డ్ పెట్టుకోవచ్చు. 60 పెట్టేస్తున్నా. ఇప్పుడైతే ఆన్ చేసుకుందాం మనం. అదే నీట్గా ఇంకా తిరుగుతూ ఉంటుంది, మనం ఏం చేయాల్సిన అవసరం లేదు. మధ్యలో మొత్తం అయిపోయినాక మనం ఓపెన్ చేసి నీట్గా తుడిచిపెట్టుకుంటే సరిపోతుంది అనమాట, అంతే.
ఇంకా ఆన్ అయిపోయింది ఇప్పుడు. సాటర్డే రోజు మా ఊర్లో మార్కెట్ ఉంటుంది. సో వెళ్ళి 1 వీక్కి సరిపడా వెజిటేబుల్స్ అన్నీ ఆ రోజే తీసుకొచ్చుకుంటాను. తెచ్చినవన్నీ దేనికవి సపరేట్ చేసి ఇలా కవర్స్లో పెట్టుకుంటాను అనమాట. ఈ కవర్స్ అన్నీ కూడా మోస్ట్లీ మింత్రా లేదా అజియోలో మనం ఏవైనా పార్సల్స్ తెప్పించుకుంటాం కదా, వాటికి వచ్చిన కవర్స్ అనమాట. నేను వాటిని ఇలా వెజిటేబుల్స్ స్టోర్ చేయడానికి అయితే యూస్ చేస్తుంటాను. ఇవి ట్రాన్స్పరెంట్గా ఉంటాయి కాబట్టి మనకు లోపల ఏమున్నాయో అన్నవి తెలుస్తుంది. ఇంకా కొంచెం పెద్ద సైజే వస్తాయన్నమాట. మనం 1 కేజీ ఈజీగా 2 కేజీ వెజిటేబుల్స్ కూడా ఇందులో స్టోర్ చేసుకోవచ్చు. ఈ కవర్స్ అయితే నాకు చాలా బాగా యూజ్ అవుతున్నాయి. లీఫీ వెజిటేబుల్స్ మాత్రం కట్ చేసి పేపర్లో చుట్టి కవర్లో పెడతాను. డైరెక్ట్ కవర్లో అయితే పెట్టను. ఏదైనా తడి అట్లా వస్తే పాడైపోతుంది కదా, అందుకు పేపర్లో పెట్టేస్తాను. ఈరోజు వచ్చేసి సండే. ఊరు నుంచి మా తమ్ముడైతే వచ్చాడనమాట. నైట్ 4 అలా, నైట్ కాదు అర్లీ మార్నింగ్ 4 అయింది. మార్నింగ్ అయితే ఫస్ట్ బ్రేక్ఫాస్ట్ చేస్తున్నా. నీ ఫేవరెటే. ఏం చేస్తున్నా అంటే పొంగలి చేస్తున్నా. కూరలు, పెసరపప్పు, కొంచెం బియ్యం, ఆ 3 కలిపి ఫస్ట్ కుక్కర్లో పెట్టా. ఇంక ఇదైతే తాలింపు కోసం పెట్టుకుంటున్నా. ఇంకా ఇక్కడ పక్కన ఇది వచ్చేసి గ్రీన్ టీ కోసం. కూరలు, పెసరపప్పు, కొద్దిగా బియ్యం, ఈ 3 కలిపి కుక్కర్లో బాగా మెత్తగా అయితే ఉడికించుకున్నా. కూరలతో కూడా పొంగలి బాగుంటుంది టేస్ట్. ఇంతకుముందు ఒకసారి చేశాను, మళ్ళీ ఇదే సెకండ్ టైం అనమాట. హెల్తీ అండ్ టేస్టీ కూడా. అంటే టేస్ట్ మనం చేసుకున్న దాన్ని బట్టి ఉంటుంది అనుకోండి. వాడికి నీకు శానిటైజర్. ఎక్కడ పోతున్నారు? ఎక్కడ పోతున్నారు? బయటికి వెళ్ళే. ఇంట్లోకి ఎవరు పోరు అంత రెడీ అయ్యి. బయటికి ఎక్కడికి? ఎన్నిసార్లు అదే, ఇప్పటికో 10 సార్లు చూసింటాడు. ఫేవరెట్ అనమాట మా హస్బెండ్కి బిస్లే ఘాట్. ఎందుకంటే అదే దగ్గర ఉంటుంది, తొందర పోయి రావచ్చని. మా తమ్ముడు కోసమే పోతుంది ఇప్పుడు. ఏదైనా చూద్దాందా పోదాం రా అంటుంటే వాడి కోసం అని పిలుచుకెళ్తున్నాడు. వచ్చేటప్పుడు తీసుకొస్తావా? మీకు ఇంతకుముందు వీడియోస్లో మా పిన్ని అని చూపించాను కదా. సో మా పిన్నికి 2 అబ్బాయిలు అనమాట. వీళ్ళు వచ్చేసి మా పెద్ద తమ్ముడు. నాకు వాడికి జస్ట్ 1.5 year గ్యాప్ అనమాట, అంతే. ఆల్మోస్ట్ సేమ్ ఏజ్ గ్యాప్. 2 తమ్ముళ్ళు, 1 చెల్లి. వాళ్ళ 3 కంటే నేనే పెద్దదాన్ని అనమాట. వాళ్ళందరికీ నేనే హెడ్ ఇంట్లో. మనకంటే చిన్న వాళ్ళు ఒక 1 year చిన్న అయినా కానీ మనకు వాళ్ళు చిన్నపిల్లలాగానే కనిపిస్తారు కదా. సో వీళ్ళందరూ నాకు చిన్నపిల్లలాగానే అనిపిస్తుంటారు. మేము ఉండే ప్లేస్కి చుట్టుపక్కల చాలా ప్లేసెస్ ఉన్నాయని చెప్పాను కదా. సో ఇంకా వాడు ఎక్కడికైనా వెళ్దాం చూద్దాం అంటుంటే మా హస్బెండ్ ఇక్కడ బిస్లే ఘాట్కి పిలుచుకెళ్తున్నారు. ఆల్రెడీ నేను మీకు నా వ్లాగ్స్లో చూపించాను బిస్లే ఘాట్ అనే ప్లేస్ ఎలా ఉంటుందని. ఆ రోజు నన్ను కూడా రమ్మన్నారు, కానీ ఆ ప్లేస్ ఆల్రెడీ చూసినదే కాబట్టి నేను వెళ్ళలేదు. వేరే ప్లేస్ ఏదైనా అంటే వెళ్దాం అనుకున్నాను. మా హస్బెండ్ కూడా కొంచెం టైర్డ్ అయిపోయి బయటికి వెళ్ళే ఇంట్రెస్ట్ లేదనమాట. కానీ వాడి కోసం ఇంకా ఏదైనా దగ్గర ఉండే ప్లేస్ వెళ్దామని ఇక్కడికైతే పిలుచుకెళ్ళాడు. కానీ ఇంటికి వచ్చాక మా హస్బెండ్ ఏం చెప్తున్నారంటే మనం ఇంతవరకు చూసినట్టు లేదు, ఈరోజు ఇంకా చాలా బ్యూటిఫుల్గా ఉంది ఈ ప్లేస్ అని అయితే చెప్పారనమాట. మా తమ్ముడు, మా హస్బెండ్ ఇద్దరు ఒకేలాగా ఉంటారు చూడ్డానికి అని చాలామంది అంటుంటారనమాట మా ఫ్యామిలీలో. మీకు కూడా అలాగే అనిపించిందా? మా హస్బెండ్కి ఓన్ సిస్టర్ వాళ్ళ కొడుకు అనమాట. మేనమామ పోలికలు వస్తాయంటారు కదా, మేబీ ఆ రకంగా ఒకటే ఉండిండొచ్చు. ఇక్కడ అరేబియన్ సీ, బే ఆఫ్ బెంగాల్ అని బోర్డు పెట్టారు కదా, అదేంటంటే యాక్చువల్గా నేను వెళ్ళినప్పుడు అయితే చూడలేదు, వాళ్ళు వెళ్ళినప్పుడు చూశారు. నాకు ఇంట్రెస్టింగ్గా అనిపించి మీతో కూడా షేర్ చేస్తున్నాను. సో ఆ బోర్డ్కి ఇటు సైడ్ అరేబియన్ సీ అని ఉంది కదా, ఇటు సైడ్ వర్షం పడి పారే నీళ్ళన్నీ అరేబియన్ సీలో వెళ్ళి కలుస్తాయంట. ఇటు సైడ్ పడే వాటర్ అని బే ఆఫ్ బెంగాల్లో వెళ్ళి కలుస్తాయంట. కొంచెం ఇంట్రెస్టింగ్గా అనిపించింది నాకు కూడా. మా హస్బెండ్ అయితే బయటకు వెళ్ళిపోయారు. ఇంకా మార్నింగ్ తిన్నవన్నీ ఇప్పుడే వాష్ చేసి పెట్టేసిన. చికెన్ తెచ్చిచ్చిపోయినారనమాట మా తమ్ముడికి చేయడానికి. ఇది ఇంకా ఫ్రై చేసి వెజిటేబుల్ బిర్యానీ చేసి ఇంకా వెజిటేబుల్ కర్రీ ఏదైనా చేయాలి. ఇంకా బట్టలు అయితే వాషింగ్ మిషన్కి వేసేసాను. అవి అయిపోతే పైన వెళ్ళి ఆరేసి రావాలన్నమాట. ఇద్దరు బయటికి వెళ్ళి వచ్చేలోపు నేను ఇక్కడ లంచ్ అయితే ప్రిపేర్ చేసేసాను. ఈరోజు వెజిటేబుల్ పులావ్ చేశాను. మేము దీన్ని వెజిటేబుల్ బిర్యానీ అని పిలుచుకుంటాము ఇంట్లో. బాస్మతి రైస్ వేసి ఇంకా వెజిటేబుల్స్ ఏ రకాలు ఉంటే అన్ని వెజిటేబుల్స్ యాడ్ చేసేస్తాను. అవి వేసి కొంచెం లైట్గా మసాలా వేసి చేస్తాను.
నేను చేసే అన్ని వంటల్లో నాకు ఇదైతే ఫేవరెట్ అనమాట. ఇలా రైస్‌తో డిఫరెంట్ వెరైటీస్ చేయడం ఇష్టం నాకు. అండ్ నేను చేసే వాటిలో ఇది బాగా చేస్తాను అని నా ఫీలింగ్ అనమాట. సో, కర్రీ అయితే ఏం చేయలేదు. మార్నింగ్ నేను పొంగలి చేశా అని చెప్పాను కదా! దాంట్లోకి చట్నీ చేశాను. ఆ చట్నీనే ఉండింటే ఇది కూడా బావుంటుంది రైస్‌లోకి. సో, ఇంకా దాంతో అయితే అడ్జస్ట్ అవుతున్నాం. ఇంకా రైతా చేశాను. ఆ తర్వాత సలాడ్ అనమాట. ఇది మా లంచ్. ఇంకా దీని కంటిన్యూయేషన్ వ్లాగ్ నేను ఇంకా నెక్స్ట్ అయితే అప్లోడ్ చేస్తాను. ఇది ఈరోజు వ్లాగ్. మీకు ఈ వీడియో నచ్చితే ఈ వీడియోని లైక్ చేయండి. నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్ బాయ్.